ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់ថ្នាក់រៀនភាសាកូរ៉េផ្នែកវេយ្យាករណ៍របស់យើងថ្ងៃនេះដែរយើងរៀនមេរៀនបន្តមេរៀនទី12 10 e qua ដែលចំណងជើងមេរៀនធំរបស់យើងគឺ phonemic កេសរនឹងខូយ៉ាងឯកេស៊ីមីតាមែនទេព្រោះថាពុំណៃរបស់ខ្ញុំរស់នៅស្រុកកំកំណើតសម្រាប់វេយ្យាករណ៍របស់យើងថ្ងៃនេះមុនប៉ុបអ៊ីលគឺយើងសិក្សាអំពីទម្រង់កេសរនិងទម្រង់អ៊ឺស៊ីមីតាមែនទេទម្រង់កេសរនិងទម្រង់អ៊ឺស៊ីមីតាទម្រង់ទាំងពីរនេះគឺជាទម្រង់គួរសមដែលគេប្រើសម្រាប់និយាយទៅកាន់មនុស្សដែលយើងគោរពអ្នកដែលមានអាយុច្រើនជាងត្រូវកែមែនទេអ្នកដែលមានឋានៈធំជាងអញ្ចឹងគេប្រើទម្រង់ទាំងពីរនេះហើយតើអ្នកទាំងអស់គ្នាអូខេតោះអញ្ចឹងដើម្បីដឹងថាគេប្រើឬមិនហើយមានអ្វីខ្លះអញ្ចឹងយើងទៅមើលនៅសុភ័ក្រវិជ្ជាករបស់យើងទាំងអស់គ្នាអូខេអញ្ចឹងនៅកន្លែងនេះយើងមិនមានស្រាយមានតម្រងអឺស៊ីមីដាហ្នឹងជាតម្រងគួរសមដែលខ្ញុំបានជំរាបជូនមកអញ្ចឹងហើយតម្រងកេសរនេះគឺជាតម្រងមួយដែលវាជាបរិភាសាគួរសមសម្រាប់ដាក់នៅក្រោយនាមដើម្បីបញ្ជាក់ថានាមនោះគឺជាប្រធាននៃប្រយោគក្បិតកេសរនេះវាដូចនឹងតម្រងបញ្ចប់ប្រយោគឯគេដែរថោះនេះហើយយើងរៀនណោះអ៊ីកានឹងនិយាយដែរអឺននឿនមែនទេដែលជាតម្រងបរិភាសាប្រធានណោះថោះនេះអញ្ចឹងកេសរនេះដូចគ្នាដូចនឹងតម្រងអឺននឿនដែរគ្រាន់ថាកេសរនេះគឺជាតម្រងគួរសមតើអ្នកនរនេះអញ្ចឹងគេប្រើកេសរសម្រាប់អ្នកដែលយើងគោរពឬក៏បាច់ជាផ្លូវការឲ្យធំណាអញ្ចឹងគេប្រើកេសរហើយបើសិនជាធម្មតាយើងប្រើអ៊ីឬក៏កាអឺននឿនតើអ្នកនរបន្តមកទៀតបើសិនតម្រងអឺស៊ីមនីតាគឺយើងប្រើដើម្បីជាតម្រងបញ្ចប់ប្រយោគហើយវាជាតម្រងបញ្ចប់ប្រយោគផ្លូវការបែបគួរសមដែលជាធម្មតាគេប្រើនិយាយពីមនុស្សដែលយើងគោរពអ្នកមានឋានៈធំជាងយើងដូចជាគ្រូលោកតាលោកយាយប៉ាម៉ាក់ជាដើមតើអ្នកនេះដែលយើងប្រែថាគឺជាដូចនឹងតម្រងអអយោឬក៏តម្រងអ៊ីមនីតាដូចគ្នាគ្រាន់តែថាតម្រងនេះគឺគេប្រើសម្រាប់គួរសមតើអ្នកនេះអញ្ចឹងអ្នកនេះពីមុនបានរៀនតម្រងអ៊ីឬក៏កាដែលយើងប្រែថាអីបរិភាសាប្រធានតើណាហើយអ៊ឺស៊ីមនីតានេះក៏ដូចគ្នាវាដូចនឹងតម្រងអអយោធម្មតាប៉ុន្តែវាគឺជាតម្រងគួរសមតើអ្នកនេះអូខេតោះឥឡូវយើងមកសិក្សាពីរបៀបប្រើរបស់នេះរបៀបប្រើតម្រងកេសរគឺដាក់ក្រោយនាមប្រើបានទាំងបញ្ចប់ដោយព្យញ្ជនៈនិងបញ្ចប់ដោយស្រៈតើអ្នកនេះអញ្ចឹងយើងប្រើទាំងពីរចាប់ដោយព្យញ្ជនៈចាប់ដោយស្រៈយើងប្រើកេសរតែមួយទេដូចជាសនសិងនីមនៅដល់នេះសនសិងនីមសនសិងនីមកេសរភូមូនីមភូមូនីមកេសរហើយហាឡាបូជីហាឡាបូជីកេសរអូម៉ូនីអូម៉ូនីកេសរអញ្ចឹងយើងប្រើបានដូចគ្នាអត់មានកត់ថាបញ្ចប់ដោយស្រៈឬជំនួសអ្នកទេតើអ្នកនេះសម្រាប់កេសរហើយបើសិនជាកិរិយាសព្ទកិរិយាសព្ទឬគុណនាមប្រើជាមួយអ៊ឺស៊ីនីដាវិញរាល់កិរិយាសព្ទឬគុណនាមដែលបញ្ចប់ដោយព្យញ្ជនៈបញ្ចប់ដោយព្យញ្ជនៈយើងប្រើអ៊ឺស៊ីនីដាហើយបញ្ចប់ដោយស្រៈយើងប្រើជាមួយនឹងស៊ីនីនីដាតើអ្នកនេះយ៉ាងបើសិនជាកិរិយាសព្ទឬគុណនាមដែលបញ្ចប់ទៅដោយព្យញ្ជនៈយើងប្រើជាមួយនឹងអ៊ឺស៊ីនីដានេះហើយបើសិនជាកិរិយាសព្ទគុណនាមបញ្ចប់ដោយស្រៈយើងប្រើជាមួយនឹងស៊ីនីនីដាតើអ្នកនេះតោះឥឡូវយើងមើលតោះនេះយើងមើលពាក្យផាត់តាពាក្យផាត់តាយើងមានផាត់ឈីមមែនទេយើងមានផាត់ឈីមយើងប្រើជាមួយនឹងអ៊ឺស៊ីនីដាអញ្ចឹងផាទឺស៊ីនីដាតើអ្នកដែលយើងប្រែថាតោទួលហើយឆាត់តាយើងប្រែថាស្វែងរកអញ្ចឹងឆាជឺស៊ីមនីតាមែនឆាជឺស៊ីមនីតាហើយសាដាអោយផាត់ឈីមទេបញ្ចប់ឲ្យស្រាក់មិនចឹងអញ្ចឹងសាស៊ីមនីតាមែនសាស៊ីមនីតារស់នៅតិញមែនតបសាស៊ីមនីតានេះយើងប្រែថាតិញមកចាតោះពូដាមើលទៅជាអីពូស៊ីមនីតាមែនទេណាមើលតោះអ្នកនេះអូខេអញ្ចឹងការប្រើតម្រងនេះគឺងាយស្រួលទេយើងគាត់តែចំណាំធម្មានជើងឬអត់ជើងទៅគឺបានហើយហើយដឹងថាវាជាតម្រងគួរសមនៃតម្រង AOY ឬក៏ Subnita អញ្ចឹងវាពីមុនយើងធ្លាប់រៀនហើយតម្រង AOY ធម្មតាគួរសមជាង AOY គឺ Subnita មែនទេប៉ុន្តែគួរសមជាង Subnita ទៀតគឺ Subnita ហ្នឹងហើយតើអ្នកនេះអញ្ចឹងតម្រងកាន់តែគួរសមជាងគេបំផុតហើយតម្រងហ្នឹងតើអ្នកនេះយើងមើលការប្រៀបធៀបបងប្អូននេះ
ตุ่มรงนี่คือจีตุ่มรงธรรมดาแบบกูซ้อมธรรมดาแต่นี่คือแบบกูซ้อมบอมพอดได้ยังปงตะเรียนนั่งยังเมื่อโซโนชิกาเชื่ออิลซึมนิดาเหมือนเนี้ยยังจะดังไงนั่งก่อนจีตุ่มรงกูซ้อมได้เหมือนเนี้ยกูซ้อมจีตุ่มรงไอ้อ่าอโยเหมือนจังได้จีตุ่มรงจับโยได้แต่กูซ้อมเหมือนจังอ่าอโยยังอโยกูซ้อมจีอโยคือตุ่มรงซึมนิดาแต่ไปกูซ้อมจีซึมนิดาเด็ดคืออีซิบนิดายังไงตัวอักเนี้ยจะนั่งยังการเตรียมนั่งพวกเกี่ยวกันแบบยังการตะกูซ้อมเนี่ยปัจจัยยังยัยในทันยัยตรงอาออยหรือก็ซึมนิดาสถานเลยยังผิดชั้นยังกำลังพันตรงนี้ปัจจัยบางส่วนยังเผอตรงนี้คือการตะกูซ้อมตัวอักเนี้ยต่อยังยังอุจจารมือเนี้ยโซโนชิกาเชกุลอิลซึมนิดาเนี่ยถ้าบองโนกอดอาเซียวเสียเผอแล้วไปบ่อยยังยัยสมัยมนุษย์จักกอดอาเสียเผอยังยัยอิลกูซิมนีดามเนี่ยดูจีฮาลาโปจีคือหลงตาอย่างฮาลาโปจีเกศหรือก็ฮาลาโปจีเกยังกบาลเนี่ยนะยังลุบซอจังก็กบาลเนี่ยฮาลาโปจีเกซินมูนุอิลกูซิมนีดาบรรดายังได้ซอรอเฉียงมาเนี่ยบรรดายังได้ซอมาเฉียงจังเดี๋ยวนี้ยังมาจำลบโอเคฮาลาโปจีเกหรือก็ฮาลาโปจีเกศซินโมเนอร์อิลกูชิปนี้ดามนะท่านลูกค้ากอดอันค้ากระแสต่อดอกเนี้ยต่อที่ปีอีบอนฮันนาซิกาซาจินุภูมินีดาไม่เนี้ยเมื่อท่านกัญญาฮันนานั้นกอดเมรุถอดตอนนั้นเราไปบ่อยเยอะจะกันมาได้บ่อยเยอะเยอะช่องอย่างปีตุ่มหลงกูซ้อมต่อโอโมนิเกโซเทเลบิชอนุปูชิปนี้ดามไม่เนี้ยเมื่อท่านเนี่ยมาได้นั้นกวนเมตุระตัวยังเมื่อโปตาดิขเนียผมนีดาให้โปชิมีดายังเมื่อยังไปทำเมื่อเนี้ยควรทำตุ่มรงมวยกูซ้ำตุ่มรงมวยกูซ้ำทอมมาดังต่อจากนี้โอเคที่เบย์ซินโฮชิกาฮันกุเอซึมนีดาเนี้ยมาทำบองโฮนั้นกวนในประเทศโกเรเราไปยังใหญ่สมัยปุ่มในมาเยอะยังไปตุ่มกูซ้ำนะเจี๊ยภูมินิมเกศชุงกุเกะแคซิมนีดาเนี้ยถ้าปุ่มได้กวนรูนเอร์ประเทศจันตอนนี้ปุ่มได้กวนรูนเอร์ประเทศจันจังอ่ะแคซิมนีตาให้นางอิดซึมนีตานั่งรูนเอร์เมียนเอร์ดิคเนียตอนนี้คนละมุ้ยกัวซ้ำมุ้ยท้องมาตาตอนนี้เราเนี้ยยังเยอะแล้วนะตุ่มรงนี้คนละชีตุ่มรงกัวซ้ำต่อแล้วยังอันวอร์ดสมุนคนี้กลายนี้อิลบอนกระทาฮาร์มูนีเกสโซมัวเซอร์หาซิมนีตาแบบนี้ประธานตาลงเย็นกอดเธอหอยยังได้ฮาร์โมนิกเกสโซชุ่มชุดาเหมือนเนี้ยยังชุดาเป็นผัดชิมินอ่ะเนี่ยออดเมียนเหมือนออดเมียนยังผัดจมูกชิมนี้ดายังฮาร์โมนิกเกสโซชุ่มชูชิมนี้ดาเนี่ยยังยังตัวเซติจ้าชุ่มชูชิมนี้ดามันฮาโลจีกอดระวังตาอีบอนฮาร์โมนิกเกสโซมัวซึลหาชิมนิก้าเนี่ยถ้าลกตาปวดกับบงเถอเอาไว้อย่างฮาราโปจิเกโซคุกซูรุทุสิดาเนาะทุสิดาย่ามเนี่ยทุสิดาเมียนออดเมียนสัตว์ออดเมียนผัดชิมเด้อย่างออดผัดชิมยังปลาชิมวยเนาะชิมนี้ดาเหมือนเนี่ยอย่างคุกซูรุคุกซูรุทุสิบนี้ดาเหมือนเนี่ยคุกซูรุทุสิบนี้นี้ดาบัวไหลนี่มินซีดิฟเนี่ยยังคือทูชิปนี้นี่ตาตอนหลังนี้เป็นทูชีชิปนีดาเด้ยังไอเพิร์นจังกับบ้านทูชีชิปนีดาบ้านมาได้ยังเพิร์นทูชิปนีดากับบ้านเลยจังยังมอญบงกุจร้อนอยู่นะทูชีชิปนีดาจังกับบ้านเลยโอ้ยทูชีดาย่ำเนี่ยยังทูชีชิปนีดาตอนหลังนี้โอเคยังหลายนี้ยงจังเป็นเจ้ามันไทม์เทียนคือตุ่มรงนี้บองฟอนขวัญตะดังท่าตุ่มรงนี้คือจิตตุ่มรงกูซ้ำจังนับไปได้ยังจังปลาอ๋อยกูซ้ำสมัยมนุษย์จ้ามีเนี่ยได้มีฐานะทุ่มใบกูซ้ำเพลย์กันยังยังไอเพอร์ตุ่มรงอือชิมนีดานังตัวดอกเนี้ยฮะสมัยปัจจัยทางนอนาจิปเทียนนู้ยังปลาเกสโซโดยจิตภูมินิมเกสโซฮาราโปจิเกสโซออมนิมเกสโซยังยังเพอร์แบบนั้นคือบางครั้งที่เพียบกูซ้ำบ่อยยังตัวดอกเนี้ยโอเคต่อหันจะตุ่มรงอือซิมนีดาบ่อยเยอะถมนังหายเยอะตัดเฟอร์ลมหัดจมูกนี่สิ่งคำตอบมโหสถอาตามตัวในสารตุ่มรงนี้ยืนอัดวะเพอที่ปูเยอะครอบเย็นวันเย็นพิมพ์โมนายตุ่มรงมันชอบประโยคต่อยังเตยจมูกนี้
ในขั้นกราวยมนี้ชีวะสาวไปถึงว่าโปรแกรมได้ชีวะบอกโอเรียนสมัยพระปราณในวุฒิการเองโดยเรียนนำไปลองโดวีซาหรือก็เรียนนำไปลองโชว์สินเชื่อต่างๆนี่ฮะสิ่งพวกนี้ได้ศึกษาวิชาไปถึงว่าโปรแกรมนี้ฮะพิจารณาจุลในปีหรือก็วิชาข้อสอบเราเตะยังมองพวกนั้นจิ๋วยศเพื่อวิจารณ์นักเปียกลุ่มรัฐสาวไปถึงว่าโปรแกรมบางอย่างศึกษาบ้านได้เพื่อยื่นมีนบอกปลายจิตวิสัยมาเป็นจุลอย่างละเอียดในปีพิมรัฐมุ่ยดาวรัฐบุญนักวิจารณ์ปีพิมรัฐมุ่ยดาวรัฐมุ่ยผ่องได้จุดนี้สูงมากนะครับในขั้นกราวยมนี้จีเวียสาวไปถึงโปรแกรมได้จีเวียสมีบางคนเรียนประประประจำไงในประเทศไรเสียบางคนในประเทศไรให้ก็สมีบางคนได้จะมีน้องจองโดวีซาอีเซเว่นหรือก็เอฟทูหรือก็เอฟพีเอ็มสมีบางคนได้จองโจสินจีแล้วนะวันนี้พี่เชิญบางคนในประเทศไรก็สักสานน้องเวียสาวไปถึงโปรแกรมให้ตามตอนเดือนปีไปจะก็กระโดดจีสันติสัพเพเซ็งปัญญาไปได้สำคัญคือเปี้ยนึงวิจกรสมัยการประลองตูเต๋อนะเฮ้ยย่อมกบาลดอกสรองเนื้อวิจกรด่านักน้องสเปอร์เปี้ยนึงวิจกรกรุงมรดบอย่างนี้ทำใบประโยชน์ดอกบอมโอนสมัยเรียนปราประประจำไงโดยเชียร์เรียนทำใบประลองโดวิสัยก็โชว์สินเจ็ดทองได้ตัวอย่างนี้ได้สเปอร์ย้อนนี้ยังประโยชน์ในการปราประประโยชน์ปีการใบตมรงประโยชน์ลองปีการบอกปลายชีวิตสากไหมก็โดยเชียร์มีประโยชน์ที่ห่อในขังกล้ามนำไปบำรุงยีสูรโยผงนะตอนนี้ตอนนี้ตอนยังนำไปดังทาสเพย์เยอร์มีนำไปคล้ายเยอร์ตัวมือชิมุยคนนี้ยังในบำรุงเคยในขังในจังนี่เชียร์สเพย์เปียนนำไปจะกรุบมันบ่อยเยอร์นาแล้วยังบอกปุ่มชีกะเลอแบบนี้ยังบำรุงยีสูรเมื่อให้ในขังเลอนี้ชินิยมในการปราบปรามในโรงพยาบาลนี้มวยนี้มวยได้ยังประโยชน์ชีวิตสากมาอย่างละเอียดให้นี่เชียร์อัตนาบอกปลายในวัยก่อนอิมูนอิมูนพองได้ปัตมอนในขังกล้ามก็ยังมีระเบียบบำบัดจำลองปลาได้เรื่องปลาจมูกแก่ซับปลาเบียบมัดปลาในจำลองปัจจุบันก้าปลาเบียบมัดนั่งจำลองอัตยตะก้าปลาเบียบมัดตอนนี้ปัตมอนในหลายนี้ยังปุ่ยที่หอบโบกมวยตัวลอยบางคนมือเทียดดำใบยาบางคนกันแต่ฉบับเฮ้ยในขังนี้ก็ยังดาวที่หอบแถมดำใบบางคนกันแต่โยนพองได้ตอนนี้จมูกคุณนิ่มยังปลาเบียบมัดจมูกนิ่มยังปลาเบียบมัดยมมันเป็นโยนอย่างลมอันหนักหน่องหนังแต่มาดองตอนนี้นี่คือจิตวิปลาบวิปไทยในขั้นกลางนี้ก็ยมดาจิโอทีฮอจิประโยคทีฮอดำใบบอกองค์การต่างๆสรุปพี่ผัวยังดังนิยมเหมือนในการประปรายก็ดังวิปไรดังวิทูลมหัศปัตย์ยังอ่านบอกไพรซาหรือบอกเงื่อนก่อนฉบับได้แต่ท่านประชาชนยังอ่านให้ยังเห็นบอกไพรอ่านให้เห็นบอกไพรยังบอกองค์หนึ่งโยเลยคนไหนตอนนี้ตอนนี้ยังเพิ่มบอกยังคือมีนกลุ่มรูปแบบหนึ่งเตียงเนาะบางคนอ่านเบอร์บ้านนี่ตุ่มรุ่งตุ่นจีได้ยังไพรจิปิสาขมาปตมาวก็มีอัตนาประโยชน์จิตภาษาขมายให้กลายคลาสยมก็ได้อัตนาประโยชน์จิตภาษาอะไรพวกนั้นนำไปมองหนึ่งสอนมันนะต่างหากนี่เฮ้ยระเบียบปลาคือยังดัดเตียงอ๋อเตียงปลาจมูกแก่ทราบคนเนียมหรือก็ปลาจมูกเนียมยังได้บ่งโอนโจทย์เตียงอะไรแต่เมื่อไหร่ยังรอบ่งโอนได้จ้องเจ็บภาษาอะไรสมัยปลาปลาประจำไงจ้องเจ็บภาษาอะไรสมัยเรียนนำไปลองเวียทราบไปตรงนั้นโปรแกรมนำไปดูวีซ่าสมัยผมได้จองเรียนนำไปลองโจทย์จริงๆผมก็ได้คิวยอดสเปอร์ยันศึกษาบ้านได้สเปอร์นี้ยังมีวิจัยข้อพิมพ์แบบมวยดาวกับแบบมวยได้ยอมเรียบเชียร์การประโยชน์แบบนี้จุนก้าวไม่ถึงรุ่งนี้จุนพอต่อมาสเปอร์ยังนี้ก็ยังได้ในเปียพิมพ์แบบมวยดาวกับแบบบุญสมัยการที่ชั้นพิบอลอภัยหนึ่งกับแบบใบกับแบบบุญชั้นพิบอลอภัยมวยคือยังดอกสองดาวจากรองนั่งเตะยังบอมโอนยอดศึกษาเจ็ดเตียงเปียวิจัยก็โยวิมบุปโจกนี้ประกาศที่จีประโยคอันใหญ่บานเลยต่อยตาคนนี้เราบอกว่าติงเพยมจะศึกษาบริษัทจีมีจำลองของอาชานบริษัทยมันฟังได้หรือก็อาชพอนักนองกรบได้ยมันบังการกรบมุ้ยสมัยแบบน้องสายวิชาอะไรฟังได้ต่อยตาคนนี้ยังสมัยของโฟนได้จังบานสเพย์เปลี่ยนนักวิชาการสาวไปทำงานโปรแกรมคุณกำลังว่ายังศึกษาอาจจะต่อมาเพย์หรือก็คอลมายมันยมได้รีบจอมจูนให้ยมมาเจาะจูนยมก็มีเปลี่ยนวิชาศึกษาสาวไปทำงานโปรแกรมคุณกำลังมุ้ยคุณกำลังปีนั่งกับรัฐบาลพงนายสมัยบางคนได้จองเรียนกลายมาประแถมนำไปจำนวนในบางคนเรียนในกระทรวงโดยเฉพาะบางคนสมัยเรียนจองเจพิจารณาการประจำงานยันนั้นยังอาชานอภัยให้ศึกษาจำนวนนี้ได้ยังเรียนจีเลียนอภิโตทอดเป็นจุลมัดมีสูตรศึกษาให้อาจศึกษาอังกฤษไปต่อไปต่อคนนี้โอเคยังจุดเรียนมาศึกษาจำนวนนี้จุดมีเปลี่ยโอเคยังนักน้องสุภาพบ่อยยังก็กีฬาเอาได้ในการบ่มใบในกรอบนี้แล้วยังอ่านอุทิศให้จำยืนมือตรงใบดังนี้บทสัญญาอย่างใหญ่สมัยก่อนคุ้มเองยังใหญ่ท่าชิซูกะเชกุลอิซึมิดะมาเนี่ยนี่ชิซูกะของปุ่นแต่อ่านสับเพื่อนยังก็เรียนท่าชิซูอันเซียวเพิ่งยังชิซูกะเชกุลอิซึมิดะแล้วก็ชิซูกะเชกุลอิลโกโยมาเนี่ยยังใหญ่อิลโกโยยังกบาลสมัยก่อนคุ้มเองเนี่ยนะประเทศเราจะสมัยลูกตานี่กวาดอายุเฉินให้ยังยังใหญ่จิตตรงกูซ้ำแต่เชีย
할아버지께서 신문을 읽으십니다. 다음에 읽으십니다. 영 니, 그, 감, 요, 둠, 룸, 께, 서, 그, 증, 다, 너, 비, 그라, 님, 대, 앙, 만, 접, 너, 스라, 능, 만, 접, 업, 준, 준, 네, 영, 사, 님, 배, 다, 님, 만, 증. 영, 그, 지, 학, 생, 이, 영, 증, 브라, 증, 무, 서, 증, 아이, 브라, 증, 룸, 이, 가, 매, 네, 이, 가. 근데, 너, 비, 스, 미, 앞, 네, 그루, 르, 거, 그루, 웬, 증, 브라, 께, 서, 매, 네, 선, 스, 님, 께, 서. 하이, 스, 미, 지, 수, 증, 브라, 지, 수, 가, 브, 룸, 이, 가, 보, 르, 바, 사, 브, 틴, 덤, 브라. ปัจจัยสำหรับลูกยี้ยังเพอร์กูซ้อมยังยังเพอร์ฮาร์โมนิกเกอร์ต่อเนี่ยยังยังบัดบังใจทำมีนผัดชิมหรืออัดผัดชิมเตะต่อยังเมื่อการคราวนี้ตุ่มรงอือชิมนีดานังตุ่มรงชิมนีดาเหมือนเนี่ยผัดชิมิตาผัดชิมออฟหอบตายังผัดชิมิตาเหมือนตัวผาดูชิมนีดาชัตตาชาจูชิมนีดาเหมือนเนี่ยซาดาโปชิมนีดายังคือยังปลาชิมุนังผัดชิมนังผัดชิมขอเนี่ยยังจะนำไหลนี้นำไหลนี้มั่งคืออาจจะเถื่อนโอเคต่อแล้วยังอันนั้นทุนผัดชิมุนี้ยนซึมอิลมุนจังอิลหวานซ่องหาเสียวส้มบอมเป็นเนื้อปลาโยกยังเมื่ออิลบอนกระดาษที่หอยยังไหนเมื่อที่หอยสันจิสุก้าฮักเขวะกับนี่ดาเมื่อไรจิสุควอเตอร์ซาลาเมื่อนี้จ้าดมในยังใหญ่สมัยลูกตาเหมือนฮัลโหลพ่อจีเกศอึนเฮงเอกาชิมนิดาเหมือนเนี่ยนั่นลูกตาก็เติร์ดเลยเกียยังตรงไปจะก็บริวารสับทิ้นเกศตัวต่อมาตรงมันจำประโยคกูซ้ำคืออือชิมนิดาตอนนี้ครับตาเรายังเป็นอยู่เหมือนเนี่ยอิลบอนยังเมื่อก็ได้ท่าจิสุกะเชกุลอิลซึมนิดาเหมือนเนี่ยท่าจิสุอันเซียวเพอร์จะไปฮัลโหลพ่อจียังยังได้ฮัลโหลพ่อจีเกศอมันจะไงตุ่มรงคูซัมมาเยอะเนาะต่อไปอีกาเนี่ยเดี๋ยวฮัลโหลพ่อจีเกศซินมูนึลอะไรก็ได้อิลตามีนผัดชิมมันจะยังยังเปิดอือกูชิมนี้ดังเลยเนี่ยยังยังจะน้ำผัดชิมอัดผัดชิมต่อที่ปีมาเรียซีก็ซาจินึลผมนี่ดังนะมาเรียควันเมรุลูกทอดยันเราไปยังสิมีบใหญ่มุมบันไดไว้ออโมนี่เกซอเทเลบิชอนึโปดามีผัดชิมเหมือนยังยังโปชิมนี้ชิมนี้ตาเหมือนจังบทสัญญาณมีผัดชิมยังเปล่าชิมนี้ตาโอเคซัมบอนซัมบอนกินใหญ่ท่ายองโฮซิกาฮันกุเกอิสมีตาเหมือนทำยองโฮกว่าเนอร์ปเทโกเรภูมินิมเกศสมัยแบบปุ่มได้ยังเผอเกศต่อมาจุงกุเอรูนเออพี่อุซัมบอกอีตาคือเคชิดาไปเนี่ยเคชิมนิตาเคชิมนินิตาเคชิมนิตาตอนนี้ดอกนี้เมื่อท่าปุ่มได้รูนเออปฏิจันตอนดอกนี้โอเคจังนี่คือจิตการวัดที่มุ้ยหายังมาเถื่อนวัดที่ปีจมูกนี้ยืนอยู่ที่อันนี้ก็แถมโอเคที่ปีอีบอดแล้วแถวว่าหรือวันส่องอาเซียไหมถ้าส้มบอมเป็นในกาซอนตันเนียวันส่องอาเซียส้มบอมเป็นในกาซอนตันเนียยามเมื่อวันที่เขาคิดได้เยอะคิดได้ส่วนที่นิ่มเกะมัวซื้อหาสิ่งนี้กะก็ทานเนี่ยครูกำปองแต่เธออาไว้เหมือนเนี่ยเนี่ยครูกำปองแต่เธออาไว้เราไปยืนในสไลด์ยืนสไลด์ฮันกูโก้การือชีสิมิดาเนี่ยกวนบองรินพิซากูเรยังคานาทาราเหมือนเนี่ยคานาทารายังคือพิซากูเรโอเคยังแกเอายังเมรุกหายกิสูสมนุ้ยเยอะเนี่ยจะใส่จอมจำลายตอนยังยืนใส่จมูกเนี้ยอิลบอนคิดละทาฮาร์โมนิกเกอร์มัวซื้อหาสินิกะแต่ตาลูกยีกอดเฟอร์เอาไว้เหมือนกันยังจะมากอดปุ่งเถื่อยเคยกอดกับปุ่งแต่ร่วมเหมือนเนี่ยยังร่วมคือชูมือชูตาเหมือนชูมือชูตายังฮาร์โมนิกเกอร์ชูมือชูชิบนี่ได้เหมือนเนี่ยเรื่องแต่ฮาร์โมนิกเป็นมองมาฮาร์โมนิกเกอร์เนี่ยฮาร์โมนิกเกอร์ชูมือชูสิบนี้นี่ต่างดอกเยกวดกับปงแต่แต่รอมโอเคต่อที่ปีฮาร์ปุจิเกซอมัวซื้อหาสิบนี้ก็
mà nè là ta lục ta nâng quạt cầm bông tai thưa à vậy chứ không quạt cầm bông tai nhắm mi này mi đó cuối tiêu dẫn cục sù bờ sân dừa dừng cái thằng còn nhắm mi là nhân mà nè tại nông ruộng ấy cứ cuối tiêu cục sù dẫn halo bò chi kẻ so dẫn ai đã halo halo bò chi kẻ so là bò chi kẻ so và đây halo bò chi kẻ so 국수를 드십니다. 네, 할아버지께서 국수를 드십니다. 나 로다 꼬아 쭈뽕 따비사 구이 구이띠오 뭐냐 국수. 그것 국수이 오빠는 너무 무척 그거 구이띠오. 뭐다 버선지 너무 무척 비연 기제 쌀 국수. 뭐냐 그래야 나 쌀 국수. 내가 너 배 국수 아는. 비로 대크니 쌀 국수 국수. 오케이. 그다음 말이 뭐이? 얘기다. 어머니께서 무엇을 하십니까? ก็ถ้าตามเนี่ยมาได้กดกระปุกเถอะอ่าไว้แบบนี้ใช่ไหมก็กระปุกเถอะช่องโซ่แบบนี้จังคือฮัลโหลอมนิเกโซ่ช่องโซ่หาสิบนี้นี่ตามแบบนี้อมนิเกโซ่ช่องส่วนยังละช่องโซ่หาสิบนี้ได้ก็บ้านก็ยังละถ้าอมนิเกโซ่ก็บ้านอมนิเกโซ่ช่องส่วนหาสิบนี้ได้ตอนนี้ช่องส่วนหาสิบนี้ได้ โอเคอีกช่องดูเดี๋ยวโอเคเมื่อท่านเนี่ยมาได้กดกระปุกแต่เธอการซ้อมสำอางตัวต่อเนี้ยถ้าเลยบุญซาบุญอาโปจีเกโซมัวซื้อหาสิบนิกะถ้าตาลูกตากดกระปุกแต่เธอเอาไว้ยังให้กดเกยยังยังอันยิ่งถ้าอาโปจีเกแต่ไม่อาโปจีไม่ได้อาโปจีเกโซชูมัวสิบนี้นี่ได้ไหมเนี่ยอาโปจีเกโซ ชุมัวสิบนิดาเมทาโลกโป๊กกวนอีกได้กวนซ้อมร้านเลยปูพิซซ่าหรือจ้าเยอะๆอย่างเดียวแต่ซ้อมร้านเลยต่อเนี่ยแต่สมัยเยอะเมทาปูกกวนสมัยหลุดตาก็ซ้อมร้านจังเมทาโลกโป๊กกวนซ้อมร้านตัวต่อเนี้ยยังนี่คือจีการปลาตุ่มลงอือสิบนิดาหนึ่งตุ่มลงสิบนิดาได้จีตุ่มลงกัวซ้อมโอเคฮะหนึ่งกันกล้ามไปดัดทิปเอาเยอะเกิดอะไรบัญชีเอาเยอะหลังอันติ หลายนี้ก็จ้องเหมือนเจ้าท่าอิลกูสิบนิดาเอควาก่อนหนึ่งยังไงควาก่อนแต่ละการไหมเนี่ยอิลกูสอดสิบนิดาไม่ต้องตุ่มรงนี้เราไปได้ยังใหญ่เชียอาไตตะการคือยังใหญ่แต่เชียอิลกูสอดสิบนิดาไม่ต้องตุ่มรงนี้จิตตุ่มรงอาไตตะการพอต่อมาอิลกูเซลอิลกูเซลควาก่อนหนึ่งอิลกูสอดสอยโยไหมเนี่ยอิลกูสอดสอยโยอิมนิดา เนี่ยตุ่มรงอาไตตะการเราบอกอิลกูสิบนิดาเยอะปลาอิลกูสัตสอยอปัตได้ข้อเนี่ยข้อเนี่ยเป็นอิลกูสัตสอยอแต่ยมจะเสียทมติดจ้ะตุ่มรงอิลกูจำกันมันย่ออิลกูสิบนิดาตุ่มรงนี้เราไปได้ยังใหญ่เชียอาไตตะการคือยังใหญ่ตัวเชียตุ่มรงอิล คือสัตสิบนิดาอีกโอเคตอนนี้เราเนี้ยเป็นอาตุ่มรงอิลกูสิบนิดานี้ตุ่มรงอัตตาตะการบอกว่าคืออิลกูสัตสิบนิดานั่งเจตุ่มรงอัตตาตะการบอกว่าตอนนี้ฮะมุติเอ็ดบอกสัญญาณใหญ่ตุ่มรงอิลกูเซลตอนนี้อิลกูเซลได้เจตุ่มรงใหญ่กูซ้อมนะแต่กูซ้อมเหมือนเซอร์เจียกูซ้อมโดยตุ่มรงนี้ยังใหญ่ตัวเจียอิล อิลกูสอดสอยโยแม่เนี่ยพวกเปิกละยังยังกับรอเพอตุ่มรงนี่ฮะยังเพอตุ่มรงไอ้เก๋อิลกูเซลแม่เนี่ยเนี่ยสลบเย็นจมูกหลุดกรูหรือก่อนเนี่ยกรูเนยสละก็แต่งแต่ใหญ่ตุ่มรงนี่ก็แต่งแต่ใหญ่ตุ่มรงอิลกูเซลแม่เนี่ยส้มอันอิลกูเซลดาวไปตุ่มรงนี้ยังใหญ่ใหญ่แต่ตะก้าคืออิลกูสอดสอยโยบานอันตอนนี้ปัจจัยบริษัทยังใหญ่ตุ่มรงกูซ้ำอิลกูสิบนิดา จิตมงปัจจุบันหายยืนจังใหญ่จิตมงอัตตาการยืนใหญ่แต่จิตมงอิลกูสัตสิมนิดาตอนนี้อิลกูสัตสิมนิดาตัวอย่างเนี้ยยังหลายนักกิจกรรมเหมือนเจียงจังจมูกเที่ยวบอกเอ๋ยยังได้ทำอาโปจีเกโซออนเจชนว่าหาสัตสอยอุตตาลูกปุ๊กกวาดบานคอตูซับหมกเปลนะดูไปเฮืองมันจะทำโอนุราชิเมชนว่าหาสัตสอยอุตตาลูกกวาดบานคอเมา เป๋เปรกยังนี่คือใหญ่ใหญ่แต่ละการชนว่าหาสอดสอยอจัง
ตุ่มรงนี้คือชื่อตุ่มรงบ่าอืออีลคือเซลตอนนี้มาสนใจตุ่มรงระบบอีลคือสินีดังกันใหญ่ชนว่าหาช็อตซึมนี้นี่ต่างจังนั้นมันตุ่มรงนี้หรือก็ซึมนี้กันตอนนี้จังหลายนี้คือคนจังไม่ใช่จะเยอะนั่งท่าตุ่มรงอัตยาการระบบตุ่มรงอีลคือสินีดังคือตุ่มรงอีลคือช็อตซึมนี้ต่างហើយបើសិនជាទម្រង់គូសោមរបស់អ៊ីលគឺសេលទៅជាអ៊ីលគឺសតសយោនេះអញ្ចឹងគេគាត់បែងចែកឲ្យយើងដឹងថាទម្រង់ហ្នឹងជាអតីតកាលរបស់ទម្រង់មួយណាតើអ្នកនេះអញ្ចឹងនេះចំណាំឡើងហ្នឹងទៅគឺបានហើយអូខេអញ្ចឹងនេះគឺជាមេរៀនរបស់យើងថ្ងៃនេះហើយសង្ឃឹមថាបងប្អូនអាចជល់ហើយអាចយកទម្រង់នេះយកទៅប្រើប៉ុន្តែដូចខ្ញុំបានជម្រាបជូនអញ្ចឹងមិនថាខ្ញុំឬក៏អ្នកអននេះទេពីច្រើនយើងច្រើនធ្វើទម្រង់ស៊ឹមនីដាមែនទេស៊ឹមនីដាឬក៏អអយោសម្រាប់ទម្រង់អ៊ីលគឺស៊ឹមនីដានេះយើងកម្រប្រើប៉ុន្តែសម្រាប់ក្នុងការប្រឡងជួនកាលក៏មានចេញដែរអញ្ចឹងយើងចំណាំទៅគឺជាការឡតនេះអឺស៊ឹមនីដាហ្នឹងគេសោះតើតាគ្នាហើយលក្ខណៈចំណាំរបស់វាគឺងាយស្រួលទេនៅពេលដែលយើងចង់ប្រើជាមួយមនុស្សចាស់មនុស្សដែលមានអាយុច្រើនជាងអ្នកថាធំជាងយើងប្រើគូសមយើងនឹងថាបរិវារសំធានគឺកេសរទងរងបញ្ចប់ប្រយោគមានផាត់ឈីមយើងប្រើអ៊ឺស៊ីមនីដាហើយបើអត់ផាត់ឈីមយើងប្រើស៊ីមនីដាអញ្ចឹងគឺរួចហើយអត់មានរបាយតើអ្នកគ្នាហើយយើងប្រែដូចទងអអយោធម្មតាទេឬក៏ដូចទងស៊ីមនីដានេះទេទងប្រែគឺដូចគ្នាគ្រាន់តែខុសមួយយើងប្រើជាអ្នកគូសមមួយអត់គូសមបាទតាគ្នាអូខេអញ្ចឹងសម្រាប់មេរៀនរបស់យើងគឺចប់ត្រឹមហ្នឹងហើយបើសិនជាបងប្អូនមានចម្ងល់ខ្ញុំលិខិតខមមិននៅខាងក្រោមវីដេអូរបស់យើងជំរាបលាអញ្ចឹងជួបគ្នានៅមេរៀនក្រោយ